పడితే కొద్దిగా వేడి నీళ్లలో 5 నిమిషాలు ఉంచి తీస్తే మెత్తగా అవుతాయి. అరగంట సేపు డ్రై ఫ్రూట్స్ ని ఫ్రిడ్జ్ లో ఉంచి చాకుని వేడి నీటిలో ముంచి డ్రై ఫ్రూట్స్ ని కట్ చేయాలి. కూరగాయలను ఉడకబెట్టిన నీటిని వంపేయకుండా గ్రేవీలో కానీ సూప్లో కానీ సాంబార్లో జత చేయాలి. ఇలా చేస్తే టేస్ట్తో పాటుగా విటమిన్స్ కూడా అందుతాయి. పాలు కాచే పాత్రలో 1 స్పూన్ ఉంచి చిన్న మంట మీద పాలు కాస్తే పొంగకుండా ఉంటాయి. ఆకుకూరలను నేరుగా కవర్లలో భద్రపరచకుండా న్యూస్ పేపర్లలో చుట్టి ఫ్రిడ్జ్లో పెడితే ఎక్కువ రోజులు తాజాగా ఉంటాయి. పచ్చిమిర్చి తొడిమెలు తుంపి ఫ్రిడ్జ్లో ఉంచితే త్వరగా పాడవకుండా ఎక్కువ కాలం తాజాగా ఉంటాయి.